আপনারা আইছইন খাখরার গুড়ি, আমি যাউক্কা। বরাত তো দিলাইছি আপনার। জি, জি, ইনশাআল্লাহ। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আমি তোমায় ভালো রে বাসি, লোক সমাজে হইলাম দোষী। ইগু কিতা করে? হ্যাঁ? ও, ইনো কে? ইগু কিতা করে? কিগু ইগু? কিগু দেখছে? ও, তোমার বাড়ি কানো রে? আমার বাড়ি? হ্যাঁ? আমার বাড়ি সিলেট। সিলেট ইনো কিতা করো? হ্যাঁ? ইনো কিতা করো? মানুষর কল্লা কাটি। কল্লা কাটো তে ইয়া। হ্যাঁ? আগুয়া রই, আগুয়া ধরছি, কল্লা কাটো, আগুয়া। আগুয়া রই ধরছি, কল্লা কাটো, আগুয়া রই, আগুয়া। এই, ও, কল্লা কাটরা, কল্লা কাটরা। কল্লা কাটরা, কই সিলেট থাকি আইছে। কিলা আইলা? ও দেখি, ও, কল্লা কাটি জঙ্গল থাকি ওলা উবি দিয়ে খালি। আর আমার লগে আরো আছে ছয়জন। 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 আমি এখন সাতজন। কি ছয়জন কানো আছে? এই ছয়জন, দুইজন দিনাজপুর, দুইজন রংপুর, আর দুইজন কুমিল্লা। আচ্ছা। আর আমি সিলেট। একলা? জি। ও, আর লগে সাতজন। কেউ নাই? আর লগে কেউ নাই। ও বন্ধু, কল্লা কয়টা কাটছো? কয়টা কাটিছো? কাটিছি তিনটা। হ্যাঁ? তিনটা। তিনটা। আচ্ছা, ইটা কল্লা নিয়া কিতা করো তোমরা? ইটা কল্লা নিয়া আমরা ফুলো দেই, ফুলো, হ্যাঁ? ফুলো বীজও কল্লা দেই, ইটা ফুলো নিয়া কিতা করে? বীজও নিয়া দে, আমরা দিলে টেকা পাই। টেকা পাও? আও চাই, আজ চেয়ারম্যান অইছে লইয়া যাই। চেয়ারম্যান অইছে লইয়া যাই। চেয়ারম্যান সাব কানো আছে? গলা কাটি। চেয়ারম্যান সাব আছইন তান বাসাত, চলো। ফোন দিছলে? ওই ফোন দিছি চেয়ারম্যান সাবরে, আও। আমারে আবো 1000টা গলা কাটতে হইব। হ্যাঁ? আবো 1000 কল্লা। আচ্ছা, আগে চেয়ারম্যান সাবর গেছে লইয়া যাই, বাদে গলা কাটিবে। আরে দৌড়া, আরে আমার শাড়ি, আমার সময় নাই। আরে দৌড়া। ও ভাই, আমি আর কাটতাম না ভাই। তোরে চেয়ারম্যান অইছে লইয়া যাইতাম, বুঝছো? আই কিছু তো সই বুঝো, ইয়া যাও, ইয়া যাও। আর কল্লা? কল্লা। কল্লা কয়টা দৈনিক করি নেও তোমরা? এটা দৈনিক 10টা, 20টা। 10টা, 20টা। নিয়া কিতা করো? নিয়া ফুলো দেই, ফুলো। তুমি কত পাও? আমি পাই 1 লাখ, 2 লাখ ওলা। ওলা নি? 1-2 লাখ টেকার কারণে মাইনষর বাচ্চাইন্তর কল্লা ওটা লাগি তো স্কুলো হুরুতা যাইতে পারইন না, স্কুলো। ডরাইয়া। যাইন না হুরুতা, মা বাপে নিয়া দেইন। মসজিদ মাদ্রাসাত যাইন না হুরুতাইন ডরাইয়া। মা বাপে নিয়া দেইন। ও, তারার কারণে যাইন না স্কুল, মসজিদ, মাদ্রাসা। ভাই, আমারে ছাড়ি দেও। না, ছাড়মু, আও। আও। মারো, মারো, মারো। মারো। আও, আও। আমারে ছাড়ি লাও রে। ও, ছাড়মু, ছাড়মু, ছাড়মু। নবো, নবো। 10টা কল্লা কাটতে হইব। ভাই, ফিরো, ভাই, ফিরো, ভাই, ফিরো। বও, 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 বও। আমার ইনো বইতাম কি রে বা? বও, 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 বও। ইনো বইতাম কি রে? আমি কিতা করছি? ধরছি, বও। কিতা হইছে, কিতা হইছে? কিতা হইছে? কিতা, কিতা, কিতা? আরে না, করবাই নি। ও দো, বে, কল্লা। ও দো, দো, কল্লা, কল্লা। কয়টা কাটছো, কয়টা কাটছো? তিনটা কাটছি, আবো কাটতাম সাতটা। ইটা কিতা লাগি, ইটা কিতা লাগি? ভাই। ইটা ফুলো রে বা, ফুলো। কোন জায়গা ফুলো? ও ভাই, আপনার রাজশাহীর ভাই নি। দেখো নি, তারার ব্যবসা, মানষর হুরুতাইন নিয়া ডরাইয়া স্কুল মাদ্রাসাত যাইন না। হ্যাঁ? ওই শিবির ভাই, ওটা খাই তো, ওটা তো স্কুলে যাইতে পারইন না। চেয়ারম্যানরে ফোন দিলাই, হ্যাঁ? ওই ফোন দিলাও চেয়ারম্যানরে। ও, চেয়ারম্যানরে। Hello, chairman sub, আমরা কুসুদের একজন ধরছি, কল্লা যে কাটিয়া নেন, কুটি গরু ধর, তার স্কুলো যাইতা পারইন না, মাদ্রাসাত যাইতা পারইন না। ও রাখছি কও, অনো বইয়া, কও, রুশি আইতা। বইয়া রাখছি, আপনে জেলা উকুলা আউক্কা আপনে। রুশি আইতা, রুশি আইতা কও চেয়ারম্যান। 1 মিনিটের ভিতরে আউক্কা আপনে। ও, আমরা ধরিয়া সকাল আউক্কা। আচ্ছা, আসসালামু আলাইকুম। আইতরা নি? ফোন দিছি চেয়ারম্যান, আইতরা। ও, চেয়ারম্যান সাব আইছইন। আসসালামু আলাইকুম। ওয়ালাইকুম। ভালা আছইন নি, চেয়ারম্যান সাব? ও, এরে ধরছি, কল্লা বেগো কাটিয়া লইলিছে তিন চাইরটা। ও দেখউক্কা বেগো কল্লা। চেয়ারম্যান সাব, যেলা সমাধান অউক, আপনে সমাধান দেউক্কা, আমি যাইয়ার গি, আমার ইমার্জেন্সি দরকার আছে। আপনার কিতা? আচ্ছা, 2 মিনিট অপেক্ষা, যাইবা এমনি। কি হইছে কিতা? জি, চেয়ারম্যান সাব। কি হইছে আপনার? এনে কউক্কা চাইন। ধরছে কে? প্রথমে ধরছে কে? প্রথমে ধরছইন আমার অউ ভাইয়ে ধরছইন। চেয়ারম্যান সাব, যেলা অয় অলা আপনে অখানতা বিচার করউক্কা। জি। আর আমরার এলাকার কেউ আছইন নি অখানতা দেখউক্কা চেয়ারম্যান সাব। অখন অউ তিনটা কল্লা। আচ্ছা, দেখি, আর একটা। তুমি প্রথমে ধরছে কে? এইন ধরছইন নি? জি, অয়, এইন ধরছইন নি বা। আমি তো ও, আচ্ছা। আমার সময় নাই, কল্লা কাটতাম, চেয়ারম্যান। আমি যাইয়ার চেয়ারম্যান সাব, আমার তুলা দরকার আছে। আচ্ছা, তুমি, আচ্ছা, যাওগি। অয়, আমি যাইয়ার, আমার দরকার অইলে ডাকমু তোমারে। আচ্ছা। আচ্ছা, যাও। সালাম আলাইকুম, চেয়ারম্যান সাব। ওয়ালাইকুম সালাম। আর যে মুরব্বি সাব আছইন যখন, আপনে কউক্কা চাইন, কিতা অইছে প্রথম থাকি, কউক্কা চাইন। অউ তো কল্লা অনো কচুনাত বইয়া তাইন বওয়াত। এইন গিয়া ধরছইন, কল্লা তিনটা কাটিলিছইন। আমি কল্লা কাটতাম, সময় যার গি রে বা, আমারে ছাড়িলা। তাইনও গেছইন গি। আর অখন চেয়ারম্যান সাব আপনে আইছইন, যেলা অয় অলা অখন সমাধান করউক্কা। অখন আমরা আপনার আচ্ছা, অইছে, বুঝছি। তুমি কিতা শুরু লাগাইলা? দুদু কানো রে? দিকে ভাই আছাই। দুদু ভাই, এ কিতা করতা? উবা, খালি মাতছো না। কল্লা তো চিন্তা চেয়ারম্যান সাব আছে, কোনো সমস্যা অইতো না। এ কিতা? এই তুমি দেখো চাই, কিতা? কল্লা রে বা। না। কল্লা না কিতা? কিতা দেখো চাই তুমি তাই? ইয়া, ইগু তো কাপড় চোপড়, ইগু পাগল অগু। ইগু তুমি চিনো নি বা? ও, ইগু অগু, পুরানাটা। পুরানটা নতুন অইয়া আইছে কথা তুমি তাই চিনতে পারো না, তুমি তাই কিজাত মানুষ অ? হ্যাঁ? দেখো জানি, পুরান কিতা পাগল মানুষরে তুমি তাই ইয়া, অত কিতা ওটা কুচু ধরা অয়, হ্যাঁ? ও, ওটা আমি ঠিক নি। চিনছি না রে বাবা। আগে চিনতে না, ইগু মনে থাকে আগে পুরান পাগল। কচু বনো কিতা, আর গাছর তলে কিতা আমার এ পাগল বুঝেন নি, হ্যাঁ? দেখো জানি, তুমি কিতা বললা তুমি তাই, হ্যাঁ? ওটা ঠিক নি। হেনু কয়, কল্লা কাটতাম, কল্লা কাটতাম, ওই যে, আর ডরাইছে। খালি, খালি মাতো। পাগল মানুষ এ, তুমি দেখরায় না, তার ব্রেইনও একটা সমস্যা। এ তো মাতিবো, তে রাস্তাঘাটে পাগল কিতার লাগি? আমি বুঝছি না তে ইলা। ওই যে আমি কল্লা কাটি, কল্লা কাটি। ওই যে, খালি মাতিও না তুমি, খালি বেশি মাতো। নও বা, অখন সমস্যার সমাধান অইবো। তুমি অখন এক কাম করো, ও পাগল বাবাটারে লইয়া তুমি যাও। আরে বাবা, উঠো, উঠো, উঠো। ইবাদি আর আইও না, আইয়া উদাউদি আমরারে বেজালো পাল্লাও তুমি। যাও, আর আইও না কোনোদিন, যাও। আমরারে উদাউদি বেজালো পাল্লাও ইবাদি আইয়া, আর কোনোদিন আইও না ইবাদি আইয়া। তুমি কয়টা মারছো? দিছি আমি আর। কয়টা দিছো? তুমি না কিতা লাগাইলা, হ্যাঁ? আমি দিছি চিল্লা দি কয়টা বলা। খালি আনতো মাথা। চেয়ারম্যান সাব, কিতা কইতা বলে? তুমি কয়টা মারছো কথা? দিছি বাবা, চেয়ারম্যান সাব। কয়টা আর অইতো না, অইতো না। তুমি কয়টা দিছো? আমি বালা করি দিছি, আর দি কয়টা। তুমি তো বিয়ার দোকান, হ্যাঁ, না দিলে পাগল জোড়াই না। আড়াই নাই পাজি। পাগল ছাগল। তুমি আর ওয়া চাচা, ইতা কিতা করলা? ইতা ঠিক নি, বেটা, সহজ সরল একটা মানুষ। তো মানুষরে তো তুমি আনা বুঝিয়া মারলা। বেটার বেগো কিতা তুমি নাকি চেক করতে নাই, অন্য দিকে ইতা কইতে নাই। কথা ঠিক নি, ইতা জীবনে করিও না, তুমি মুরব্বি মানুষ, হ্যাঁ? জি, আচ্ছা, চেয়ারম্যান সাব। মুরব্বি মানুষ। আচ্ছা, যাই কি, চেয়ারম্যান সাব, যাই কি? ওকে, আল্লাহ হাফিজ। বুদ্ধাল্লা বল কাম কাজ ফালাই একটা ঢং আনছইন। আমার ওলা দরকারি কাম, খালি ফোন আর ফোন আর রাস্তার কাজ করাইতা। তখন আইয়া আমার একটা ঢং করাইছইন। যাই আর কি, বিশ্বকল, ইতা কিতা শুরু করলা? ভাই রে, ওলা ফিটিত মারছইন রে ভাই। কয়টা মাছ? ইতা বাক্কা কয়টা মারছইন রে ভাই? এ কি রে? ইয়া আল্লাহ রে। রাখছইন না রে ভাই। আস্তা ফিট উঠলাল। ওলা মারছে কি ঘুষি ভাই। কানো? ঘুষি। আর আমি তো টেইলারি করতাম রে বাবা, গলা কাটতেছি আর অভ্যাস অই গেছে আমার গলা কাটা। ও। আমি 10টা কাটিতাম গলা। এর বাদে 100টা কাটিতাম গলা কাটিয়া। তে মানষে বুঝাত মনে কয় ভুল করছইন রে ভাই। মানষে, তুমি তো টেইলার মানুষ আছলায়, কিবা পাঞ্জাবির গলা কাটাত লাগছ, গলা কাটিতায়, অউ হিসাব। আর মানষে হুনিয়া কইরা খালি হুরুতাইন্তর গলা কাটিরা। ও ভাই, আর ওলা ভিডিও করি। ওলা জিও করো নি? হ্যাঁ? ওইটা করি নি, এখন মানষরে নু খালি নু বিপদো নু ফালাই। ওকে বাবা, আমার বস্তা বুঝিলাও। আচ্ছা, বস্তা তুমি নেও, তবে তুমি ইবার আইও না, বুঝছো? তুমি তো এখন টেইলার মানুষ আছলায় বা। বড় বালা মানুষ, হয়তো পাঞ্জাবির গলা কাটতায়। জি, জি। আর মানষে খালি হুনইন হুরুতাইন্তর গলা কাটিরা। সম্মানিত দর্শক, কিছুদিন আগে আমরার গ্রামো একটা পাগল আইছলো, ওলা কাছি বেগ লইয়া তিনটা গলা কাটিছে। আসলে হে একজন টেইলার আছলো, বেশি কাপড় সিলাই করতো। আর তারে পাগল পাগল কইয়া এমন মাইর দেইন ধরি ধরি, এমন মাইর দিছইন। আর আমি এই ভিডিওটা দেখি আমার ভালা লাগি গেছে। আর আমি এই ভিডিওটা আপনাদের সামনে তুলিয়া ধরলাম। আমাদের অভিনয়টা যদি ভালো লাগে, তাহলে আমাদের চ্যানেলটি বেশি বেশি করে like, share, comment ও সাবস্ক্রাইব করবা। ভালো ভালো ভিডিও পাইলে যে করবা। এবং আমি এইভাবে আপনারা গজবে পড়বা না, এসব একটা ভুল ধারণা। একদম সুজা সহজ সরল মানুষরে আপনারা এইভাবে শাস্তি দিবা না, কারণ আপনারা ভয় পাইয়া কোনোদিন হুঁশরা নি আপনারা ফুলো কল্লা দিতে, কোনোদিন ইলা ফুলো কল্লা দেইন না। ইলা আসলে ভুল মাত হুনইন আপনারা। আর এইসব ভুল ভ্রান্তি পড়িয়া আপনারা ইলা পাগল মানুষরে মারবা না। একজন পাগলও আমরার এলাকাত আইয়া রইতে পারে না, কারণ এইসব থাকি আমরা দূরে থাকি। ভালো থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম।